사실 이것 때문에 오는 거죠. 제 라이브는 사실 이걸 위한 거죠. 이번 주에 이렇게 문 달았어요. 그냥 문단 얘기 하려고. 지난주에 요 유리창 달았잖아요. 그거를 이제 이렇게 가까이서 좀 찍어봤습니다. 이제 나무에 페인트 칠을 오늘 했는데 이거는 칠하기 전에 찍은 거라. 이 형님 때문에 성인 컨텐츠 되네. 담배 피고. 요 비닐을 이렇게 나무로 싸가지고 돌돌돌돌돌 말아갖고 타카를 박는 거예요. 이렇게 하면은 처마가 돼주는 거죠. 위에다 매달아가지고 비가 새기 때문에 비닐을 댔다 보니까 이렇게 타카를 박습니다. 그냥 비닐만 걸어 올려도 되는데 빗물이 고이면서 이렇게 바가지가 생겨가지고 한 번에 팍 쏟아지게 되니까 요걸로 잡아서 나무를 균일하게 비닐을 이렇게 층을지게 해주는 거죠. 그냥 U자로. U자 방가하는 건 아니고. 이렇게 여기 보면 지금 테이블 타일을 매달고 있잖아요. 테이블 타일을 하나로는 나무를 묶고 거기다 이렇게 고리를 만듭니다. 그리고 또 고리를 만들어요. 그러면 케이블 타일이가 이렇게 고리해서 길어지죠. 이렇게 3개 정도 해가지고 넉넉하게 조금만 꽁져가지고 케이블 타일을 고리로 만들어준 다음에 그거를 이 위에 있는 나무에다가 여기 철에다가 걸어주면 이렇게 처마가 완성되는 하나만한 질거리였고 빗물 바지 해준 겁니다. 이제 조금 모양새가 이제 잡혀가는 것 같아요. 너무 오래 만들고 있는 것 같아. 나태해진 거 아닌가 오히려. 이렇게 라이브 체제로 바꾸고선 나태해진 것 같다는 생각이 들고 빨리빨리 일을 하고 싶은데 날은 또 슬슬 더워지고 고민입니다. 어떻게 해야 될지. 이게 만들다 보니까 사이즈가 다 달라요. 3층이랑 2층이랑 1층이 사이즈가 동일하지 않고 조금씩 다 차이가 납니다. 그래갖고 문짝을 만들 때 다 이렇게 사이즈를 일일이 재야겠더라고요. 이게 통일성을 안 갖추면 이런 데서 이제 시간 잡아먹고 힘든 거죠. 방목을 다 사이즈별로 해가지고 이 끝에다가 맞춥니다. 이렇게 하면 틈이 직각이 아닌 경우에도 여기서 이쪽으로 맞춰서 니은을 만들고 이쪽으로 맞춰서 니은을 만들고 그걸 합치면 문이 약간 사다리 꼴이 지더라도 문을 열고 닫는데 문제가 없게 짤 수가 있어요. 근데 그렇게 했을 때 제일 단점이 뭐냐면 문이 이렇게 앞뒤로 휘어진 문을 만들게 될 공산이 크다는 겁니다. 그래서 이렇게 각이 휘었을 때 만약에 직각이 아니고 약간 이렇게 휘어있다, 사다리 꼴이다, 이런 문을 만들 때 이 방식이 잘 통하긴 하지만 이 방식으로 문을 짤 때는 반드시 이 끝에다가 이제 철물을 대서 박아줘야 문이 이렇게 바가지가 앉는 현상을 방지할 수가 있는데 저는 그런 것도 없이 그냥 타카로 박았어요. 타카로 박아도 대충은 이제 방지는 할 수 있습니다. 왜냐하면 이게 방목 틀만으로는 어차피 어떻게 짜도 이렇게 휘어져요. 꺾여요. 딱 사각형으로 짜도 약간 이렇게 벌어지고 그럽니다. 늘어나고. 그래서 양쪽에다가 합판을 붙여서 박아줘야 문이 제 형태를 그대로 유지하는데 조금 더 도움이 되죠. 그래서 일단은 이렇게 짜고 타카 박아가지고. 근데 목수의길님은 내장 목수일 하실 건가요? 목수의길님? 내장 목수일 근데 목수의길님은 이미 약간 장인의 반열에 발을 담그셔가지고 모르겠다. 저는 내장 목수일을 먼저 배우고 가구를 독학하고 있는 입장인 거죠. 그러다 보니까 저는 이런 거 할 때가 조금 더 마음이 편해요. 그리고 저는 이런 빈틈이 조금씩 생기는 이런 틈이 있어도 별로 스트레스를 안 받죠. 가구 하는 분들은 이런 빈틈 같은 걸 용납을 잘 못 하시더라고요. 하게 작업을 하시더라고요. 여기 처마 비닐을 이렇게 댔더니만 이제 처마가 눈에 안 띄는데 들어가는 입구랍식으로 이렇게 마크를 하나 넣어주고 싶은데 안 보이니까 비닐을 너무 두껍게 줘갖고 그래갖고 하나 더 잘라갖고 이렇게 처마 대줬습니다. 이게 지금 문제가 뭐냐면 이 건물의 높이가 181cm, 183cm예요. 근데 이게 두 치각이란 말입니다. 그럼 위에 2.5cm 눕혀서 들어갔고 밑에 5cm, 그럼 7.7cm. 그러면 183에서 7.7을 빼면 175.3인가? 175.3인데 내 키가 173인데 신발을 신으면 아무래도 약간이라도 굽이 있으니까 이게 머리가 닿는 수밖에 없다. 그러면 이제 난감해지는 거죠. 내장은 알아보십니다. 후다닥 하면서 튼튼하게 만드는 걸 배운 적이 없어요. 빨빨 하면서도 이제 강도 맞추는 걸 못 배우셨다? 목수의길님 그게 있어요. 잠깐 일시정지해놓고 얘기하면 인테리어 목수, 내장 목수 이런 대목, 소위 대목에서 일하던 사람들이 소목에 가면 많이들 쫓겨나요. 왜냐하면 되게 설렁설렁 일하는 걸로 보이거든요. 소목이 볼 때 대목들이 하는 게 저희 그 형님 있지 않습니까? 지난주에 라이브에도 나왔던 좀 전에도 이거 펴가지고 잠깐 나왔었던 그 형님이 이제 전형적인 대목인데 그 형님은 그거 장인이에요. 그랭이질이라고 아세요? 그랭이질? 돌을 우리나라 한옥 양식 건물 보면 돌기둥을 먼저 기둥이 아니지 돌단을 쌓잖아요. 돌단을 올려놓고 그 단 위에 기둥을 세우잖아요. 근데 서양식은 돌을 이렇게 파가지고 나무를 끼는데 우리나라는 돌은 있는 대로 두고 석공이 치고 가면 정으로 쳐서 돌을 깎고 가면 그 위에 나무를 올리는데 나무가 이렇게 눕지 않습니까? 딱 아시네.
이 밑에를 쪄요. 그러니까 돌은 석수가 쪼고 가는데 석수를 또 부르면 돈을 또 줘야 되니까 나무 밑에를 쪄가지고 돌 모양이랑 똑같이 만들어서 그 나무를 이렇게 올려놓고 딱 자리를 잡으면 사방 직각이 다 맞으면서 기둥이 되는, 그걸 이제 그랭이질이라 그래요. 예, 그거 장인이에요. 저희 처형이 그걸로 그냥 한평생, 그러니까 절을 5채나 졌지. 그거 할 줄 아는 사람이 없으면 그냥 한옥은 못 올라가는 거예요. 근데 요즘은 올라가긴 해요. 이제 요즘은 돌 깎는 걸 기계로 하니까 쉽게 평 딱 쳐가지고 나오는데, 평을 치면 문제는 이제 나무가 미끄러진다는 거죠. 그레이지를 해놓으면 나무가 미끄러지질 않아서 좋아요. 그리고 기둥이 돌지 않고. 근데 이제 요즘에는 그거 하면은 하는 데가 있을려나 모르겠네. 저희 형님 얘기로는 그거 하는 데가 없다라고 얘기하는데 있긴 있겠지. 거의 없는 정도겠지. 그런 식으로 사라져가는 기술들이 많다 보니까. 근데 그렇게 이렇게 쫙갖고 맞추고 그러는 거나 정밀하지, 사실 좀 설렁설렁 하는 것처럼 보여요. 그래서 가구 쪽에 갔을 때 굉장히 힘들어하고, 소목 쪽에서는 이거 주먹장 하나 이렇게 1mm 여분만 나도 되게 보기 싫고, 거기 어떻게 퍼티로 메우고 그래도 왠지 마음에 안 들고 그러잖아요. 작품 쪽으로 이렇게 생각을 하니까. 근데 대목에서는 호랑 나무 사이 이렇게 틈이 벌어지면 그냥 실리콘 쭉, 퍼티도 잘 안 발라. 퍼티 바르면 오히려 퍼티랑 나무 사이에 이렇게 금이 생기면서 갈라져 보이니까, 그 대목에서는 그렇게 갈라진 크랙이 생기면 전부 글로 비가 새는 거잖아요. 비가 새지 않는 게 너무 중요하다 보니까 그걸 이렇게 퍼티도 잘 안 칠하고 그냥 실리콘 쭉 짜버리고 막 이런 식으로 넘어가는 게 되게 많아요. 힘을 버티는 한계 중량을 알 뿐이지 아주 일부러 여기에다 이렇게 넣어서 튼튼하면서 아름답게 만든다 이런 게 아닙니다. 근데 소목은 대목에 오면, 그러니까 둘이 교류를 하다 보면, 소목을 하시다가 대목으로 온 사람들은 너무 꼼꼼하게 하네, 좀 빨리빨리 하세요 라는 말을 들을지언정 일 못한다는 소리는 안 들어요. 그래서 소목을 잘 하면 대목도 쉽게 적응이 가능하다. 근데 그러고 보니까 목소리길님 거기 무대 쪽 일을 하셨다고 들었던 것 같은데 기억을 잘못하고 있나? 목소리길님 무대 일 하셨었다 그러지 않았어요? 무대도 전형적인 대목 중에 하나인데 좀 단순화된 대목. 아무튼 그거는 반응 주시면 얘기하기로 하고, 여기 그냥 이렇게 축축 찍어줍니다. 아 맞죠? 무대 일 하셨었죠? 무대도 대목이잖아요. 결국에는 합판으로 이렇게 툭툭 세워갖고 밖에서 보면 굉장히 화려한데 뒤에는 막 그냥 타카 대충 막 건선 축축 늘어지고 막 그렇게 하잖아요. 약간 뭐라 그럴까? 아 무대 음향. 무대 음향 하셨구나. 저는 무대 음향은 전혀 모르고 무대 설치 얘기한 거지 나는. 아 나는 목소리님이 무대 설치 계셨는 줄 알았어. 근데 거기서도 보면 대목들 되게 대충 하는 것 같잖아요. 근데 힘은 버텨주잖아요. 그 한계치만 외우고 그 한계치를 넘어가지 않게끔 작업을 하는 것 뿐입니다. 전마로 좀 날랐죠. 아 음향도 날라야 돼요? 자기가 맡은 것만 하고 가고 그런 게 아닌가 보네. 한옥 현장에서는 석수는 석공 작업 딱 하고 나면 그냥 다 철수해버려요. 딴 현장 가버려요. 아 그러네, 어부님도 음향하셨었네. 맞네. 목소의 길님 TV에도 나왔던 기타리스트예요. 어부님 목소의 길님 보시면은 되게 좋으시겠다. 저는 드럼이나 조금 쳤지 무슨 그것도 교회 반주 수준이지 음반 내고 이런 적이 없어갖고, 진짜 사람이 하나하나 살면서 단순히 배우고 맛만 보는 수준이 아니라 진짜 미칠 것까지는 아니더라도 정말 열심히 해볼 필요가 있다는 생각이 들어요. 저는 생각해보면 20대 때까지 뭘 하나를 진득하게 내가 이걸로 먹고 살리라 혹은 뭐 난 이거 하다 죽을래 이러면서 해본 게 별로 없는 것 같아요. 음악도 찔끔 해보고 만화도 이런저런 선생님들 문화생이랍시고 깝죽깝죽 이러고 돌아다니면서 그냥 펜 연습 뭐 이 정도 했지 어디 공모전에 내본 적도 없고, 요리도 한답시고 호텔 들어가가지고 쿵짝쿵짝 한 2년 하다 때려치고 딴 거 한다 하고 어중이 떠중이로 대충 하다 보니까 어디 가서 뭘 안다고 딱히 자랑할 게 없네. 목소리 길름 보면 TV도 나오시고 막 기타 돌리는 거 보고 깜짝 놀랐네 나. 그리고 목공도 불과 한 1, 2년 전만 해도 대구목공학교에서 케이블소 밀고 이런 것만 올리시더니만 요즘은 뭐 막 작품 올라오고 막 제자들 들이시고, 확실히 사람이 열심히 쭉 파들어가야 결실을 맺는다 그런 생각 많이 느껴요. 목소리 길름 보면. 아무튼 다시 돌아와서 어머님도 음향기기 일이랑 싱크대 일이랑 두 가지 겸직해갖고 쭉 가시는 거 꾸준한 사람들이 부럽더라고요. 여기 다 1022 타카 퉁퉁 쳐주는 거고요. 사실상 이 건물 자체를 F40 타카, F30 타카, 그리고 1022 타카, 이 타카 세 가지로 그냥 다 지어 올리고 있는 겁니다. 그냥. 여기 밑에 나무들 있잖아요. 그 나무로 이제 문 짤 거예요. 무대 음향, 스트레스, 목공박처럼 전통 목수 장학생 놀이들 많이 도셨구나. 태권도 몇 단까 했다 했어요? 저희 작은 집에 재광이라고 제 동생이 하나 있는데 그 녀석이 5단인가? 6단인가?
관장에서 하나 더 떴다 그랬는데 지금 태권도 관장이에요. 코로나 폐업. 코로나 때 미국에서는 뭐 가게 하나당 얼마 줬대더라? 4억을 줬대나? 일본도 3억 2천인가씩 줬잖아요. 우리나라는 대출을 했잖아요. 대출. 준 것도 아니고. 아, 아버지가 태권도 가업이셨구나. 가업. 아이고. 우리나라 나는 그게 제일 안 믿겨요. 아, 사단이면 그거죠. 목소리 길림이 때리면 무조건 일단 목소리 길림이 불리한 거죠. 4단부터 간 걸로 아는데 4단부터 관장할 수 있는 거 아닌가? 저 작은 집 동생이 관장이거든요. 태권도장 관장. 근데 한 단 더 따갖고 5단이래나 6단이래나 뭐 그러는 것 같은데. 일단은 저 이거 빨리 그냥 문짝 빨리 짜고 자, 또 정치 얘기합시다. 아, 5단부터 관장이에요? 그러면 저희 작은집 동생이 5단인가 6단인가 그런 게 많긴 한가 보다. 4단부터 하는 걸로 알고는 있었는데 저는 뭐 태권도 잘 못하니까 전 태권도 1단이에요. 군대에서 딴 거. 군대에서 따서 유단자인데 사회에서는 아무 의미가 없지. 아무튼 이렇게 땄습니다. 이렇게 후두루루 땄어요. 자 빨리 하고 자 정치 얘기합시다. 이 큰 문 짤 때가 좀 골 아픈데 이렇게 제가 지금 짜고 있잖아요. 이거 완전 야매거든요. 이렇게 하면 휘어요 무조건. 그래갖고 보통 테이블에다가 놓고선 짜야 되는데 저야 뭐 이거 축사니까 그냥 빨리빨리 가자 이러고선 하고 있죠. 안 때리고 욕만 한다는 의미. 뭐가요? 아, 싸움 나면은 이제 불리하니까 욕만 한다? 그게 그렇게 될까? 쉽지 않을 텐데. 아무튼 제가 지금 입이 아주 간질간질하지만 지금은 이거 하는 시간이니까 이거 빨리 진도 뽑고. 이게 뼈를 왜 넣어주냐면요, 이게 이제 웃긴데 문이 강목으로 문 짤 때 이게 왜 이렇게 삽질을 하고 있냐면은, 잠깐 포토샵 가야겠는데, 제가 방금 전에 왜 그 짓을 하고 있었냐면은 또 그림을 그려야지. 강목을 세우고 이렇게 강목을 세우잖아요. 그리고 여기다 가로를 이렇게 붙이면은 뭐 다 좋은데, 아이고, 이걸 경첩에 붙여갖고 딱 놓으면은, 이거는 장비만 어부님은 뭐 그냥 아실 거예요. 아, 목소리 길림도 아시겠다. 이걸 모를 리가 있나. 혹시나 모를 수 있는 사람이 있다 보니까 이걸 다 짚고 넘어가야 된다는 게 참 비엔데, 강목을 여기다 이제 경첩을 붙여놓으면, 아, 경첩 하나 더 붙여야 돼. 이거 갖고 또 이제 아래다 두 개를 붙여야 된다고 하는 사람들이 있어갖고, 경첩을 이렇게 붙이는 겁니다. 위에 두 개, 아래 하나. 이렇게 붙여놓으면 이게 하중을 받잖아요. 그러면은 여기가 휘어져, 이렇게 아래로 쳐져요. 그런 문제가 자꾸 생겨요. 또 얘를 잡아주려면 이 상태를, 요 각이 잡힌 상태를 계속 유지하려면은 여기 가로대를 넣어줄 수밖에 없는 거죠. 근데 가로대를 넣어줘도 시간이 지나면 이렇게 쳐집니다. 아래로 얘가 내려가요. 그러면서 얘가 이제 이렇게 휘어지죠. 이렇게 휘어지죠. 그러면서 문이 파괴돼요. 그래서 강목만 갖고 문을 짜면 문제가 심각하기 때문에 별 도리가 없습니다. 그래서 합판을 대줘야 돼요. 합판을 대서 위아래를 이렇게 한 이 정도로 해서 최소한 한 이 정도는 막아버려야, 아예 밖에서 싸서 덮어버려야 이 합판에 이렇게 응력이라 그러나, 이렇게 휘는 거를 버텨내는 힘이 이 문짝의 프레임을 지지해주는 역할을 하게 됩니다. 그래서 이렇게 해야 문이 사다리 꼴이 되지 않고 좀 오랫동안 이렇게 버틸 수 있죠. 근데 이렇게 해도 문제가 생기는 게, 이 경첩 부위와 이 위에 이 판들은, 요거랑 요 판은 지금 이렇게 되는 힘을 계속 받고 있잖아요. 그러면 바로 요 경첩을 물고 있는 강목이 이렇게 동글게 휘려고 하는 거죠. 계속 그 힘을 받죠. 왼쪽이라고 하신 게 여기죠. 왼쪽 이가 여기고, 오른쪽 아래로 이렇게 길게 대각선, 이렇게 대각선 넣으면 어떠냐 이거죠. 이쪽으로 이렇게 하나 넣어도 괜찮아요. 이렇게 하나 넣어도 괜찮은데, 이렇게 하나를 넣는 거는 언제 넣냐면요, 이 바깥면을 합판으로 다 덮어버릴 때, 그때는 넣어도 됩니다. 근데 왜 이렇게 여기를 개방해 둘 때, 그러니까 축사 같은 게 여기를 개방해 놓잖아요. 동물들이 뭔 짓거리 하는지 주인이 봐야 되니까. 봐야 되는데 여기를 대각선으로 이렇게 넣어놓으면은 일단 밑쪽으로 좀 그렇고, 그리고 어떤 작업을 할 때, 어부님 그거 싱크대 작업하실 때 그런 주문 받아보시지 않으세요? 한쪽을 라운드로 동그랗게 돌려달라거나 한쪽을 이렇게 세모나게 꺾어달라거나, 그러면 좀 작업이 좀 많이 복잡해지잖아요. 그냥 직각보다. 그러다 보니까 이게 대각으로 넣어버리면 뭘 붙이려고 그래도 좀 잘 안 붙어요. 손잡이를 붙이거나 자물쇠를 넣거나 이럴 때 조금씩 이게 애로사항이 있습니다. 그래서 대각선은 잘 안 넣으려고 하는 편이죠. 그냥 좀 안 좋아요. 가공성이 편하지가 않아요. 아무튼 그래서 대각선이 힘들다. 왜냐? 방충망을 칠 거니까. 결국에는 이렇게 사방을 막고, 여기 또 네모나게 막고, 아무튼 몇 번 반복하는 거야 도대체. 저 사방을 막고 밑에 사방을 막아야 요 가가 아래로 처지는 걸 막을 수가 있다, 그 얘기입니다. 뭐 복잡한 얘기가 아니고, 그 얘기를 몇 번이나 반복해서 하고 있네. 그래서 다시 돌아가면 그 작업하는 거예요. 그래서 가로대를 자꾸 넣어주고 오로지 버티려고. 이게 강목으로 지면서 비를 방어하려다 보니까
전부 페인트를 칠해가지고 저는 보면은 목생일님도 보시면은 느끼시겠지만 저는 별거 아닌 거 만드는데 밑작업을 너무 많이 해갖고 시간을 많이 들이죠. 다 뭐 낙동을 친다든가 페인트를 칠한다든가 그걸 다 해놓고 작업을 하려고 그러니까 어차피 일주일에 이틀밖에 못 하는데 이런 식으로 시간을 다 보내고 있죠. 이렇게 그냥 위에 아래 가운데가 뻥 뚫린 그런 사다리 형태로 문틀을 만드는 겁니다. 이게 그 어떤 의미에서는 목공을 처음 시작할 때 문을 만들어 보는 게 굉장히 유용해요. 왜냐하면 문은 여기저기 많이 필요하고 또 이렇게 동물 같은 거 기르는 분들은 문을 만들 필요가 은근히 많이 있거든요. 큰 현관문이 아니더라도 조그만 이렇게 간이 막이문 이런 걸 할 필요가 생길 때가 많은데 문을 직접 만들어 보면 굉장히 실력도 많이 들고 또 은근 이게 또 정밀성을 요해요. 그냥 네모난 거 만드는 것 같지만 조금만 재단이 미스가 나도 사다리 꼴이 돼버리거든요. 마름모가 돼버리거나. 그래서 문을 연습하시는 걸 많이 추천을 드린다. 은근 문이 괜찮다. 보통은 사람들이 목공할 때 연필꽂이 이런 거 만드는데 연필을 안 쓰는 세상에서 연필꽂이 만들어봐야 뭐 하겠는가 라는 생각이 든다면은 문이 아주 괜찮죠. 그런 단가가 좀 많이 들긴 하지만 여기 이지경첩. 제가 왜 노가다를 많이 했느냐. 지금 문을 짰잖아요. 경첩 달면 끝나잖아요. 근데 일을 많이 했어요. 왜 많이 했냐. 이제부터 나옵니다. 이지경첩을 달고 이지경첩은 경첩 틈에 이렇게 홈이 이렇게 있거든요. 2개나 3개 정도. 둘 중에 하나를 선택할 수 있는데 문 틀에 이 이지경첩에 있는 홈을 매립시켜서 경첩을 꽉 물어주게 만들 수가 있고요. 또 하나는 이지경첩에 튀어나온 홈을 나무 문에 이렇게 걸어가지고 균일한 위치를 잡아줄 수가 있어요. 직각 딱 맞추게끔. 그러니까 보시면 됩니다. 저 같은 경우는 매립을 안 하고 약간 튀어나오게 해서 이제 간격을 딱 맞춰주는 경첩이 문에서 튀어나오는 거리를 딱 맞춰주는 용도로 그 홈을 썼어요. 그랬더니만 사고가 난 거죠. 경첩은 꼭 위가 2개 밑에 하나다. 애초에 8기를 3개씩 판다 라는 거 좀 알아주셨으면 좋겠고, 저한테 30년 건축사 출신이라는 분이 오셔서 아래에다 2개를 박아야 된다 그러더라고요. 참 큰일 날 사람들이 많습니다. 지금 헤매고 있죠. 제가 왜 헤매고 있느냐, 여기 보세요. 경첩을 달았어요. 경첩 자리를 잡고 열어보는데 안 빠져나가요. 다시 보시면 이렇게 되죠. 문이 안 빠져나가요. 다시 보니까 문이 안 닫혀요. 왜 이렇게 됐냐면 이게 참 골아픈 건데, 결국엔 문짝을 들고 이제 목공소로 왔어요. 이 문이 요만큼의 폭이 있고 요렇게 열려야 되는데, 그러면 경첩이 요 문에서 시작되는 딱 이 지점, 딱 결쳐지는 요 지점에 경첩이 있어야 되는데, 일단 제가 문이 이렇게 대각선이지 않습니까? 대각선 상태에서 이렇게 열려야 되는데 가뜩이나 대각선이라서 면적이 안 나오는 와중에 경첩이 더 튀어나와서 이 지점에서 열리는 거예요. 이 지점에서 이렇게 이거 그림 어떻게 그려? 포토샵으로 가자. 포토샵으로 다시 가서, 자, 얘가 벽이에요. 사이즈 벽. 이거 마우스로 쓰는 그림입니다. 그 개발사발이라고 욕하지 마세요. 벽, 그다음에 문. 경첩이 여기에 달려 있으면 얘가 이 문이 열리고 닫히고, 여기에 경첩을 물었다 치고 열리고 닫히고 열리고 닫히고 이렇게 되겠죠. 그렇게 하면 아까처럼 그 문이 커지지가 않는데 여기에 경첩을 물면서 이렇게 된 거죠. 그래갖고 경첩이 여기 달린 거죠. 여기. 그러면 길이가 어떻게 되냐면, 시작점이 여기가 되니까 원래대로 하면 여기가 시작점이어야 되는데, 제가 문을 만든 사이즈는 요 아래쪽 빨간 쪽으로 시작점을 잡았는데 경첩을 튀어나오게 달다 보니까 이 위에서 시작을 하게 되고, 그러면 이 길이만큼 피타고라스의 정리죠. 피타고라스의 정리, x의 제곱 플러스 y의 제곱은 z의 제곱이다. 그렇게 해갖고 여기가 피타고라스 정리가 성립이 돼버리면서 요 길이만큼 이 문이 더 길어진 효과를 보게 돼버린 거예요. 이해되십니까? 저도 잘 이해를 못하겠지만 아무튼 그렇대요. 저는 예체능입니다. 저 수학 1도 몰라요. 아무튼 요 삼각형이 형성이 되면서 요 삼각형의 이 변만큼 문이 더 이렇게 튀어나온 효과를 보게 돼버린 거래요. 그래가지고 문이 아무튼 길어졌다. 그러면 어떻게 하느냐? 문을 깎아내지. 그래서 깎으려고 비닐하우스에 갖고 왔다. 딴 소리를 하려고 지금 대성하는 그림을 그렸던 거. 그러니까 이번에 제가 배운 게 그거예요. 문을 달 때, 경첩을 달 때 단순히 경첩의 두께만 잴 것이 아니고 그 경첩의 축이 시작되는 부분이 얼만큼 튀어나오는지, 문에서부터. 맞아요. 어부님 말씀이 딱 맞아요. 너비가 여기서 이렇게 보면 돼요. 이렇게 할 때랑 이렇게
이 폭이 훨씬 넓잖아요. 이렇게 하니까 또 이쁜 척하는 것 같은데 아무튼 하면 이게 훨씬 넓잖아요. 요거는 좁단 말이죠. 요거는 요 폭이 그러니까 그만큼 문이 확 열리게 돼 버렸고 그래서 문이 더 튀어나왔고 그래서 문이 안 닫힌다. 이게 제가 얼만큼 하자가 났냐면 1.2cm 하자 났습니다. 1.2cm 하자인데 문이 아예 열리고 닫히지가 않아 버리는 거죠. 문이 그렇게 민감하더라고요. 제가 문을 한두 번 만들어 본 게 아니고 문을 진짜 여러 번 만들어 봤음에도 또 몇 년간 만들어 봤음에도 하자를 낸 거예요. 제가 그래도 처음 문 만들어 본 게 한 5, 6년 됐고 그동안 뭐 계속 문만 만든 사람은 아니지만 어쨌든 문을 꾸준히 만들고 나름의 노하우가 있는데도 이걸 틀리더라고요. 이 각도, 경첩 각도 때문에 하자가 나버리는. 이번에 진짜 큰 거 하나 배웠습니다. 문을 새로 만드는 게 사실 가장 빠른데 좀 어떻게 살려보려고 자재가 지금 좀 부족하거든요. 다음 주에 자재를 닫기로 구입을 했습니다. 이번에 자재를 한 150만 원 가까이 강목이랑 뭐 이것저것 해갖고 샀는데 그거 만드는 거는 요거 프로젝트 끝나면은 갈 거고 근데 아무튼 그때까지 강목이 부족해갖고 요걸 좀 뜯어서 이렇게 작업을 진행하려고 뜯는 거예요. 언제나 사고 치면 수습이 복잡합니다. 애초에 만들 때부터 잘 만들어야 되는데 그놈의 각도 약 3도 정도를 계산을 못해갖고 문을 뜯는 거예요. 제가 타카 퉁퉁 박아가지고 가구 만드니까 만만하게 보는 분들이 있지만 여기 지금 보십시오. 지금 뭔 짓 하고 있나. 이거 재가지고 찌고 지렛대로 꺾어보고 타카가 은근히 되게 강력합니다. 타카 가구가 안 떨어져가지고 톱으로 썰었어요. 결국에는 약간 썰어내고 이 바로 넣었던 루바는 조금 싸니까 루바는 버리고 새로 대체하고 강목이 부족해가지고 루바 날리고 치고 망치로 때리고 진짜 이렇게 한참 동안 삽질을 해가지고 문을 띄어냈습니다. 이것만 봐도 알 수 있죠. 왜 신축이 더 싼지. 평당 공사할 때 리모델링이 훨씬 비쌉니다. 신축보다. 근데 왜 사람들이 리모델링을 하느냐? 토대 공사를 안 하니까. 토대 공사가 좀 비싸거든요. 그래서 리모델링을 하는 거지. 기본 공사비 자체는 리모델링이 훨씬 비쌉니다. 문 뜯어가지고 1.2cm씩 잘라내는 거예요. 이것 때문에 스트레스 많이 받고 오늘 아주 지금 제가 말을 혀가 꼬이는 이유가 이것 때문입니다. 문 삽질해가지고. 여기도 망치질 끌질 이거 좀 뜯어보겠다고 아주 타카를 뜯으면서 나무가 또 같이 뜯겨요. 근데 강목을 잃어버리면 안 되니까 살려보려고 아둥바둥 해가지고 겨우겨우 뜯어줬죠. 뜯어서 1.2cm 깎고 다시 또 타카로 박아주는 겁니다. 이게 뭔 짓인지 모르겠어요. 여기도 걷어내고 있는 거 수리하려니까 스트레스도 많이 받고 이번에 루바 돼가지고 덮어주는 거죠. 조절은 끝났으니까 다시 또 루바 썰어다가 박아주는 겁니다. 이거 아마 이런 1, 2cm 하자 때문에 수리하는 거 다 초보일 때 많이 해보셨죠? 어머님도 해보셨을 것 같은데 목수기님도 해보셨을 것 같고 결국에는 재단 미스예요. 재단 미스. 여기서 문 가져와가지고 다시 끼는 거죠. 살짝 작게 됐어요 이번에. 근데 그냥 가야지 어떻게. 이거는 문이 틀어졌을 때 이렇게 하는 겁니다. 문이 약간 이렇게 축이 이렇게 휠 수 있잖아요. 휜 거를 문을 이렇게 몸으로 힘으로 펴가지고 일단 펴서 평을 잡아줘야 그 다음에 합판을 쳐가지고 완전 고정을 해줄 수 있는 거죠. 지금 보면 제 몸 쪽으로만 합판이 대져 있고 여기도 제 몸 쪽으로만 합판을 박고 바깥쪽에는 제가 합판을 안 박았잖아요. 한쪽만 박은 상태에서 문을 눌러갖고 문을 펴서 평형을 잡아주고 그 다음에 바깥쪽을 박으면 삐뚤어지지 않습니다. 양쪽을 다 이렇게 합판을 붙여주는 거죠. 여기 이렇게 또 정신 못 차리니까 제가 그래요. 이게 스트레스 받으면은 정신을 못 차려요. 이상한데 화풀이하고. 배요. 죄송해요. 자꾸 조금씩 나와요. 이게 자꾸. 제가 지금 몸무게가 85kg입니다. 배에다 살이 쪘어요. 배 좀 집어 넣어야 되는데 또 집어넣고 이거 눈썹도 좀 이렇게 앞에 힘 좀 줘갖고 문신도 좀 하고 그 다음에 안경 벗겠습니다. 제가 절대 이 똥폼 잡으려고 안경 끼는 게 아니라는 거 여러분은 아실 거예요. 제가 처음 할 때는 얼굴을 까고 했습니다. 얼굴 까고 방송했더니 마누라님이 그러지 말래요. 눈썹이 못생겼대요. 그래갖고 눈썹 문신 한 다음에 얼굴을 까겠다. 배를 좀 집어넣어야겠네. 어떻게 해요? 맨날 편집하고 방송하고 맨날 앉아서 일하고 회사에서 편집 디자이너예요. 제가 목공을 이렇게 취미로 시작한 것도 약간 건강 생각도 좀 있습니다. 몸을 좀 굴려야 되지 않겠나. 아무튼 이렇게 평형 잡아주고 나서 피스 박아주면 문은 완성되죠. 이번에도 한번 또 잡아서 펴주고 이렇게 바로 차가지고 문을 평형을 잡아준 다음에 루바를 박아주면 그 이후부터는 휘지 않아요. 물론 루바가 아니라 합판 한 6mm에서 9mm 합판으로 전체를 한 면을 다 쳐주는 게 제일 좋습니다. 그냥 우리 흔히 보는 방문 같은 거 다 이렇게 만들어요. 사실 전체를 합판을 박을 뿐이고 저는 이제 합판을 안 바르고 한다. 이거 보이시죠? 여기 이렇게 이빨이 톡톡 튀어나와 있어요. 병첩에 딱 여기 이렇게
그러니까 요거를 나무의 문 안에 홈을 살짝 파갖고 이 홈을 매립해갖고 경첩 위치를 단단하게 고정하는 용도로도 쓸 수 있고, 지금 저처럼 밖에다 걸어가지고 혹은 안에다 걸든 어떻게 해가지고 위치를 균일하게 잡는 용도로 쓸 수도 있고, 어떻게 쓰든 자기 맘입니다. 근데 대부분은 저처럼 이렇게 걸어서 쓰는 경우가 많아요. 왜냐면 말 그대로 이지경첩이니까, 쉽게 쓰는 경첩이니까 툭툭 붙여서 쓰려고 이렇게 쓴단 말이죠. 근데 저는 이거를 대각선 문인 상태에서, 수평이면 문제가 안 돼요. 이 수평에서 이렇게 열린다 그러면 문제가 안 되는데, 대각선인 상태에서 이렇게 열리려 그러니까 대각선 홈의 기준이 밖으로 더 튀어나오게 되니까 작동 반경이 더 넓어져 버렸고, 그래서 문이 커지는 효과를 봐버렸다. 지금 여기 틈이 많잖아요. 이 부분에 빈틈이 되게 많잖아요. 이 틈이 더 넓어져 버렸다. 그래서 문이 커졌다. 그래서 문을 깎았다. 그래서 스트레스를 받았다. 그래서 제가 지금 혀가 꼬이고 있다. 죄송합니다. 요렇게 홈 보이시죠? 아실 텐데, 그래도 편집해서 올리면은 또 모르는 분이 볼 수 있으니까, 분들 이해돼야 되니까 여기 이렇게 홈 두 개를 걸 수도 있고 안에 매립해도 된다. 근데 매립하면 이게 이지경첩인데 뭐가 이지해지나, 뭐 그런 의미가 있다. 커졌다, 스트레스 받았다, 그 얘기하는 겁니다. 아 진짜 힘들었다 이거 하느라고. 이거 싹 된 거예요 지금까지. 이제 한 딱 맞춘 거죠. 이걸 뭐라 그러더라? 야, 아무튼 어미 뭐라 그러고 아들 뭐라 그러는데, 뭐 그 정확한 이름이 기억이 안 나. 아들 경첩이라고 아닌데. 아무튼 이게 큰 거, 밖에 감싸고 있는 거, 요 왼쪽 거를 기둥에 붙이고, 요 조그만 거 안으로 파고 들어가는 거를 문 쪽에 붙이고, 그것만 챙기면은 이지경첩은 그렇게 어려울 게 없습니다. 이지경첩은 3개씩 판매하고 3개씩 하나의 박스에 들어가서 포장이 돼 있고, 아세이인가? 뭐 거기 거 쓰면은 크게 나쁘지 않아요. 그냥 한 6,000원 정도 합니다. 그러니까 개당 2,000원 정도. 방문경첩을 사서 쓰면, 방문경첩이 그 부들부들한 성분이 있어가지고 문이 잘 여닫히기 때문에 집에서 그냥 쉽게 교체하겠다라고 하면 이지경첩을 사서 교체하시면 돼요. 저처럼 대각선 형태의 문이 아니고 보통은 다 수평으로 평이 잡혀 있으니까, 벽이랑 뭐 길이를 따로 다듬을 것도 없고 이지경첩 쓰시는 걸 추천을 드립니다. 요 피스는 4개씩 꼭 다 박아 주셔야 된다. 4개 요쪽. 아무튼 여기도 4개. 뭐 그렇게 지금 요 맨 아래랑 맨 위에만 합판을 하나씩 붙여놨는데, 그래도 한동안은 풀어지진 않아요. 이렇게 당기면 이 안까지 이만큼 열려버리니까 이건 기둥이 대각선이라 어쩔 수가 없죠. 그래서 이제 스토퍼를 작업을 해줘야 되는 입장이 되는 거죠. 근데 여기가 또 틈이 많이 벌어져가지고 그게 또 딜레마입니다. 문풍지를 좀 많이 붙여야 될 것 같다. 홈 자리만 어디 홈 자리를 만들지? 이지경첩의 홈이요. 네, 트리머로 많이 파요. 그러면 이지경첩을 꽉 물어줄 수가 있어요. 그거를 홈을 매립을 하게 되면은. 고양이 집 완전 탐나네요. 저기에 책상 하나 놓으면 앵간한 방이네요. 와서 한번 앉아봐. 너 고양이가 없잖아. 너 네 강아지 넣으려고 그러지? 강아지용 방은 또 따로 만들 수가 있어. 이거는 고양이 특화고, 강아지용은 이렇게 높게 만들 필요가 없어. 고양이는 3차원을 쓰기 때문에 높게 만들어줘야 되고. 그래도 문 그냥 경첩 다는 겁니다. 이쪽에는 경첩을 그냥 일반 경첩을 달았어요. 이지경첩은 현관에만 달아주고, 일반 경첩은 개당 400원이고 이지경첩은 개당 2,000원이니까 아무래도 뭐 세세한 거에서 단가를 내리지 않으면은 원가 폭탄을 맞는 수가 있죠. 뭐 그냥 뭐 어렵지 않은 그냥 경첩 다는 작업입니다. 그냥 해가 지도록 그냥 노가다를 하는 거죠. 점점 어두워지고 있죠. 여기 좀 많이 밝죠. 시작할 때 쫙 어두워집니다. 경첩 몇 개 다는. 이걸 왜 이렇게 오래 걸렸느냐? 이게 오래 걸리는 이유가 있는데요. 이게 여러분 그 임팩 드라이버에 이렇게 드라이버 대가리 사시잖아요. 그것도 또 이름을 또 까먹었어. 그거 꼭 자석으로 된 거. 자석링이 이렇게 매달린 거 있거든요. 그 자석링이 매달린 걸 사줘야 피스를 찍어서 바로바로 박습니다. 계속 피스가 떨어지는 거예요. 그래갖고 그냥 펄쩍펄쩍 뛰었습니다. 이거 피스가 자꾸 떨어져. 여기 되면 이렇게 떨어져. 피스가 떨어지니까 또 바꿔 계속. 자화기 맞아. 역시 배운 분이라 목소리 길림이 다 알아. 나는 기억이 안 나요. 기억이 안 나. 아무튼 자화기 달린 거 드라이버엔 자화기가 달려야 된다. 떨어뜨리고 있잖아. 안 벗고 또 계속 파자파자 뛰는 거예요. 그래갖고 해가 떨어지도록 달았습니다. 그렇게 이제 끝났죠. 요건 새벽 있고 다음날 새벽 있고 오늘 아침 찍은 거죠. 조금 볼만하죠. 그렇게 문 달아가지고 형태를 잡았습니다. 아이고 참 이렇게 문 모양이 잡혔죠. 받치게. 근데 또 안으로 푹 들어가니까 스토퍼를 또 달아줘야 되는 입장이 되는 거고요. 이쪽도 여기가 좀 약간 뻑뻑한데, 약간 뻑뻑한 게 오히려 날 때도 있어요. 왜냐면 이걸 쓰는 우리 마누라님이 가끔 이렇게 잠금을 깜빡하는 수가 있어가지고 오히려 이렇게 약간 뻑뻑하게 닫히게 두는 것도 뭐 괜찮을 때가 있습니다. 보통은 이 정도 빡빡하면 안 되죠. 그래가지고 이거 단열재 깔아준 거예요. 단열재는 보통 2번 연달아
두 번 겹으로 깔아야 되거든요. 근데 원래대로 하면 자석이 없으면 드라이버 팁을 자석에 문대서 그쵸. 근데 지금 제가 아예 자석 그 자체가 없다는 그것도 있습니다. 방법이 하나 더 있다. 내가 그 생각을 못했네. 그거 있는데 자화기가 없으면 피스를 자석 접시에 보관하면 돼요. 내가 자석 접시가 있는데 그 생각을 못했네. 그걸 못하고 계속 떨어뜨리고 나 일찍 껴갖고 똑 떨어뜨리고 맞아. 드라이버 팁을 자석에 문질러도 되는데 그거보다 더 편한 방법이 아예 자석 접시가 있어요. 자석 접시에 피스를 담으면 그 접시를 뭐 어떻게 하다 떨어뜨려도 피스가 흩어지지도 않고 아주 좋긴 합니다. 자석 접시가 있는데도 나 그거를 생각을 못했구나. 이 사람이 이게 점점 멍청해진다니까요. 잠을 못 자고 야간에 일을 하고 하가질만 계속하고 운동 안 하고 그랬대. 그러네. 지금 그러니까 자화기 자체를 까먹었다가 목수의 길님이 얘기해서 자화기 생각나고 어머님이 얘기하니까 자석 접시 생각나고. 나 이거 일할 수 있을까? 나 이거 사업해야 돼. 사업하려고 이거 하고 있는 건데 이렇게 멍청해져가지고 진짜. 아무튼 여기 왜 제가 처음 시작할 때 공구리부터 쳤잖아요. 근데 원래는 공구리 치고 이 단열재를 깔아요. 근데 이렇게 해도 괜찮은 이유가 어차피 여기다가 수관 깔고 보일러를 넣으니까. 근데 저는 수관을 안 깔 거죠. 왜냐? 푹사니까. 그러면 이 단열재 위에 아무것도 깔 것이 없다. 그러면 이 위에 어떡할 것이냐? 모르겠어요. 이게 말랑말랑하단 말이죠. 보통은 두 장을 깝니다. 지금 이쪽에 보면 이렇게 크랙이 있잖아요. 재단이 아무리 선수가 해도 약간씩 빈틈이 있다 보니까 하나는 이렇게 깔고 하나는 이렇게 깔아갖고 X자로 겹치게 해서 크랙을 최소화시키고 그나마 생긴 크랙을 이 단열 테이프로 덮어가지고 완전 밀폐를 시키는데 그러기 위해서는 최소 두 번을 깔아줘야 되고 단열재는 기본 재질이 스티로폼이니까 말랑말랑하단 말이죠. 두 장을 깔고 그 위에 장판을 올리면 많이 말랑말랑할 거란 말이죠. 그러면 이게 이 생활이 가능할 것이냐? 이 딜레마입니다. 지금 이 위에 나무를 한 장을 칠까? 그러면 나무가 이 말랑말랑한 거 위에 나무 합판을 올려놓으면 갈라지지 않을까? 그런 고민도 있고 순서를 그냥 당연하게 사람 집 짓는 거랑 동일하게 갔더니만 딜레마가 생긴 거예요. 온수배관 까는 작업을 안 할 거라는 걸 잊고 있었던 거죠. 온수배관을 깔아서 보일러에 연결을 해주고 온수배관 위에다가 공구리 물을 부어가지고 붙여서 일반적인 가정집 방바닥이 되는 건데 그 위에 바로 장판 깔면 되죠. 근데 저는 이 위에 따로 공구리를 안 부을 거니까 난감해졌습니다. 그래갖고 아마 어떻게 해야 되나 지금 마누라님이랑 머리를 쥐어짜야 될 입장이에요. 그렇게 해서 문짝 짜고 단열재 깔고 그렇게 해서 일을 끝냈습니다. 골아프죠 골아프. 어떠십니까? 그렇게 해서 나온 게 요거에 된 거죠. 사실 이거 말고 이제 페인트도 바깥도 페인트를 칠했어요. 근데 아무래도 어느 정도 이렇게 영상이 스토리가 이어질 수 있게 보여드려야 되다 보니까 그거는 이제 다음 주에 보여드리기로 하고 왠지 완성이 돼갈수록 조금씩 지저분해지는 느낌이 저는 좀 들어요. 그래갖고 완성했을 때 깔끔하게 짜잔 해야 되는데 그게 과연 가능할 것인가. 아무래도 이런 데 보이는 이 방충망이 제일 안 좋은 역할을 하는 것 같아요. 방충망이 원래는 어떻게 하냐면 이렇게 있으면 이게 강목 단면입니다. 강목 단면. 그럼 방충망을 저는 지금 어떻게 한 상태냐면 이 위에 이렇게 방충망이 오잖아요. 이렇게 툭 나가서 끊긴 걸 이렇게 접었어요. 이렇게 접어서 여기다가 타카를 박는 거죠. 그러니까 여기 튀어나온 것들이 이제 좀 안 좋은 영향을 끼치고 이 방충망이 이 맨살 같은 데 닿으면 스크래치를 되게 잘 내요. 기스난다 그러죠. 이렇게 살짝 비고 그러는데 그게 되게 아픕니다. 저는 강목을 아끼려고 이렇게 작업을 했는데 별로 좋은 선택이 아닌 것 같아요. 그래갖고 만약에 구독자님들이 만드신다 똑같이 만드시겠다 그러면 돈을 조금 더 쓰시는 걸 추천드리는데 오히려 돈이 더 쌀 수도 있어요. 이 방법이 보통 목조 형태에서 이제 어떻게 하냐면은 아까 같이 강목이 있고 이렇게 방충망을 칩니다. 치는데 이렇게 나가는 게 아니에요. 나가는 게 아니고 어떻게 하냐면 방충망이 이렇게 들어온 다음에 이렇게 감싸버려요. 꺾어서 여기다가 타카를 칩니다. 이렇게. 그럼 요 바깥에는 들리겠죠? 요쪽에는 타카를 쳐도 되고 안 쳐도 되는데 여기다 일단 쳐서 마감을 해요. 그리고 나서 옆에다가 강목을 하나 붙여서 마감을 쳐버리는 거죠. 그렇게 하면은 요 부분이 되게 깔끔하게 이제 마감이 되는 효과를 볼 수가 있습니다. 근데 그렇게 하면 강목이 모든 면에 두 자루씩 들어가게 되는 문제가 있다 보니까 단가가 2배로 올라가는 거죠. 근데 이게 왜 강목 두 자루를 쓰는 게 더 쌀 수 있냐? 이거를 이제 튀어나오게 마감을 했을 때 이거를 테이핑을 쳐서 이렇게
이렇게 덮어줘야 되는 경우가 생길 수 있거든요. 근데 이 테이프가 강목보다 훨씬 비싸요. 돈으로 덮어서 간다 그러면 오히려 강목이 더 쌀 수도 있겠더라고요. 제가 작업을 해보니까. 그리고 테이핑은 아무래도 우글우글해지죠. 우글우글해지고 안 이쁩니다. 실리콘도 발라보고 했는데 그냥 강목 2개로 마감하는 게 더 나은 것 같다. 다음에 만들 때는 강목을 2개를 합질을 해가지고 가운데 방충망을 집어넣는 식으로 해야겠다. 그런 생각이 들었습니다. 그리 하야 이번 주 작업은 이렇게 마감이 되는 거죠. 그러면 끝이냐? 끝이 아닙니다. 쫄대요. 나마스케님 반갑고요. 쫄대 다시 얘기하면 이렇게 눌러주는 거잖아요. 여기 쫄대 봉 넣고 이렇게 여기 쫄대란 말이죠. 눌러서 넣어주는 건데 얇은 합판을 잘라서 덧붙여도 될 것 같아요. 네, 그래도 돼요. 근데 그 합판을 자른다는 행위 자체가 또 하나의 공정이 되잖아요. 그러니까 이게 참 뭐라 그래야 될까? 그러니까 결국엔 제 탓인데 철망을 말아가지고 친다는 생각을 한 것 자체가 제 착각이었어요. 그러니까 상상으로는 이쁘게 말려갖고 균일하게 쫙 대고 탁 딱딱딱딱 박아서 이쁘게 딱 정리되겠지라고 생각을 했지만 실제로 해보니까 이렇게 접히고 이렇게 접히고 볼록 튀어나오고 실밥 튀어나오고 그러면서 막 엉망진창이 되는 거죠. 점점 이게 어머님 말씀은 알겠는데 지금 상황에서는 이게 막 두껍게 막 접히고 어디는 없고 어디는 막 이만하게 접히고 이러다 보니까 합판을 내면 합판도 막 이렇게 삐뚤빼뚤 이렇게 되는 상황이 왔어요. 지금은 저는 답이 안 나오는데 만약에 한 줄만 얇게 다 쳐가지고 방충망을 다 잘라서 버린 상태에서라면은 어머님처럼 말씀대로 얇은 합판으로 잘라서 붙여도 상관은 없죠. 저희 마누라는 지금 뭐냐고 얘기하냐면 그냥 장판을 오려갖고 어떻게 보면 어머님이랑 같은 얘기인데 장판을 오려갖고 이렇게 싸서 장판으로 이렇게 싸주고 타카를 박자. 근데 그거는 안 됩니다. 왜냐면 장판을 뚫고 타카핀이 들어가 버리거든요. 장판은 힘이 없다. 근데 얇은 합판이면 될 것 같아요. 얇은 합판이면. 근데 얇은 합판이면 사둘둘 쳐야 되나? 나는 사둘둘은 없고 일봉둘둘밖에 없는데 싱크 하실 때는 사둘둘 많이 쓰시잖아요. 저는 사둘둘 안 써요. 아무튼 고민입니다. 쫄 때는 뭐가 문제냐면 일단은 여기 밑에 접착면 여기가 들려서 터지는 일이 좀 많이 생겨요. 그래가지고 쫄 때는 좀 뭐랄까 보수를 많이 해줘야 되는데 자주 보수를 해줘야 되는데 저는 보수를 안 하고 가려는 생각을 하고 있다 보니까 그리고 그냥 둬도 얘가 이렇게 터지는 일이 잦은 데다가 이 안에 고양이를 넣을 거니까 고양이가 이렇게 매달리고 치고 막 이렇게 할 거란 말이죠. 그러다 보면 이제 등 중간중간 터지는 데가 많아진단 말이죠. 근데 그걸 눈치 못 채고 있다가는 어느 날 갑자기 푸푸북하고 왕창 터졌을 때 고양이들이 여기서 다 탈출하게 되고 그러면 답이 없는 상황이 펼쳐진다. 그래서 도망갈 여지가 생길 수 있는 거는 좀 안 하려고 기피한 편이고 집에서 창문이나 이런 데다가 할 때는 쫄대가 제일 좋습니다. 쫄대가 철거하기도 쉽고 설치하기도 쉽고 저도 작년에 저희 집 창문을 다 쫄대로 했어요. 쫄대가 아주 좋고 편한데 이런 동물 축사용으로는 쫄대가 좋은 선택이 아닐 수 있어요. 뜯고 나올 수 있다 보니까 참 애매합니다.